హాయ్, వెల్కమ్ టు తిరుమల వే టాకర్స్ అండి. ఎలా ఉన్నారు? అందరూ బాగుండాలని కోరుకుంటున్నాను. చూస్తున్నారా, బీభత్సంగా ఉంది గడ్డి. మేము జనుము జల్లినామండి, సతవ కోసం జనుము జల్లినా. ఇంత హెవీగా అయితే లేదు. అమృత్ పని ఇది. జాన్ డీర్ 3036 ఇయ్యానండి, 36 హార్స్పవర్ గల ఇంజిన్ అండి. ఇది 3 సిలిండర్లు ఉంటుంది. మనం వచ్చేసి ఏ వేరియంట్, మనం స్పీడ్ ఉంటుంది కదా, లెఫ్ట్ సైడ్ ఏబి అని, ఫాస్ట్ అండ్ స్లో అంటే స్లోలో అంటే బి ఏ వేసుకున్నాము. రోటావేటర్ వచ్చేసి 540 ఎకనామీ వేసుకున్నాము. ఎకనామీ వేసుకుంటేనే ఈ గడ్డిలో ఇంత పర్ఫార్మెన్స్ వస్తుంది. ఈ ఎకనామీ వేసుకొని ఇక్కడ వచ్చేసి థర్డ్ గేర్ అండి. థర్డ్ గేర్లో మూవ్ అవుతుంది. ఇది థర్డ్ గేరు. ఆర్పిఎం చూస్తున్నారు కదా, 13, 14 ఆర్పిఎం ఆ రేంజ్లో ఉంటుంది నా దగ్గర. ఒక్క నిమిషం. మీరు జాన్ డీర్ లవర్స్ అయితే ఒక లైక్ ఇవ్వగలుగుతారని కోరుకుంటున్నాను. అలాగే వ్యవసాయం చేసే రైతులు అయితే ఒక లైక్ ఇస్తారని కోరుకుంటున్నాను. ఒక లైక్ ఇచ్చి ఒక మోటివేషన్, మన ఛానల్ కూడా తెలుగు ఛానల్ సత్తా చూపించాలని కోరుకుంటున్నాను. అంతా హిందీ ఛానల్సే డాక్టర్స్ ఎక్కువగా ఉన్నాయి, మిలియన్స్ వ్యూస్ ఉన్నాయి, మిలియన్స్ సబ్స్క్రైబర్స్ ఉన్నాయి. మనకు కూడా మన తెలుగు వాళ్ళ సత్తా చూపించాలనుకునేట్టుగా అంటే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోగలుగుతారని కోరుకుంటున్నాను. అలాగే మీ తోటి ఫ్రెండ్స్ ఎవరికన్నా ఉంటే వ్యవసాయం దగ్గర, లేకంటే మినీ ట్రాక్టర్లు ఎవరికన్నా ఉండి ఏమన్నా ఉంటే నాకు సలహాలు ఇవ్వచ్చు. నేను 10 మందికి షేర్ చేయగలుగుతాను. ఏమన్నా చిన్న అన్నీ నాకే తెలుసు అని నేను అనుకోలేను. ఎవరికి అన్నీ తెలియదు. అట్లని చెప్పేసి తెలిసిన వాళ్ళకి ఏమన్నా ఉపయోగపడితే అడగచ్చు, చెప్తాను. బండి ఏ స్పీడ్లో పోవాలా, ఎంత లోతు దించుకుంటే మంచిది అన్నీ చెప్తాను. కొన్ని వీడియోల్లో చెప్పున్నాను, కానీ ఇంకా రాబోయే వీడియోల్లో మీకు క్లారిటీగా ఆడియో అండ్ వీడియో అవుట్పుట్ బాగా వచ్చేట్టుగా చూడగలుగుతానని కోరుకుంటున్నాను. అలాగే ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా సబ్స్క్రైబ్ చేసుకోగలుగుతారని కోరుకుంటున్నాను. ట్రాక్టర్ వీడియోస్ పొలాల్లో అంటేనే సౌండ్ పొల్యూషన్ ఉంటుందండి. ఒకరవ అడ్జస్ట్ చేసుకొని చివరి వరకు చూడగలుగుతారని కోరుకుంటున్నాను. థ్యాంక్ యూ. లైన్లో కుబోటా ఫస్ట్ గేరు వేసుకొని వచ్చిందండి, 1400 ఆర్పిఎంతో ఫస్ట్ గేరు ఎం వేసుకొని ఇంకా పోతుంది. ఫస్ట్ గేర్లో పోతుంది అది. రోటావేటర్ స్పీడ్ వచ్చేసి 540. ఎకనామీ అంటే అది 980 ఉంటుంది. 980 వేసినామంటే బండి మూవ్ అవ్వదు, బ్రేక్ అయిపోతుంది అన్నీ. దీనికి జాన్ డీర్ కట్టలేదు. 540 నార్మల్, 540 ఎకనామీ అని ఉన్నది. ఇప్పుడు ఎకనామీలో పోతున్నాము. ఎకనామీలో పోతుంటేనే అంత డెప్త్ కొడుతుంది అది. అదే జాన్ డీరు. దుక్కిలోకి హెవీగా ఉంటుంది జాన్ డీరు. పని కూడా అలాగే ఉంటుంది. డీజిల్ ఎక్కువ తాగుతుంది అంటారు. ఆ పనికి చెప్తారా కుబోటా పని అది. జాన్ డీర్ పని చూడండి. వర్క్ ఉన్నప్పుడు డీజిల్ తాగడంలో తప్పేం లేదండి, నా తెలిసిన కాడికి. మీకు ఇలా గడ్డి వచ్చేట్టుగా అంటే పొలం బాగా అనుకూలమైన పదుల్లో ఉంచుకొని ఇంత గడ్డి వచ్చినాక దున్నుకుంటే బాగానే ఉంటుంది. కానీ పిల్లలు బాగా పెద్ద పిల్లలు అయి ఉండాలి. చిన్నపిల్లలప్పుడు చేసినారంటే పొరపాటు అవుతుంది. చిన్నపిల్లలప్పుడు ఎంత గడ్డి లేకుండా అంత శుద్ధంగా పెట్టుకుంటే అంత మంచిది. ఇప్పుడు ఇలా దున్నుకోవడం వల్ల ఏమవుతుందంటే ఆ గడ్డి అనేది భూమిలో కుళ్ళిపోయి దాంట్లో కొన్ని విటమిన్స్ ఉంటాయి. ఆ విటమిన్స్ మన చెట్టుకి కానీ నేలకు కానీ, నేల అనేది విరుదన్నుకోకుండా మెతువుగా పొడిబారిన నేలలాగా, అదే ఇప్పుడు మనకి
ఎగ్జాంపుల్ చెప్పాలంటే గోధుమ పిండి పిసికి పెడతాం కదండి, అది నీళ్ళు తడిపి పిసికాడ పెట్టినామంటే గోధుమ పిండి కానీ సిమెంట్ కానీ గట్టిగా హార్డ్ అయిపోతుంది, మనం దాన్ని విడగొట్టలేము. అదే బియ్యం కానీ రవ్వ కానీ ఎక్స్ అలాగా గులగులగా ఉండేది అయితే మనకు కరుచుకోదు, గట్టిగా హార్డ్ అయిపోతుంది అనమాట సిమెంట్ మాదిరిగా. అదే ఎగ్జాంపుల్ మీకు నచ్చుతుందని కోరుకుంటున్నాను, అర్థమవుతుందని కోరుకుంటున్నాను. ఓకే అండి. ఇంతకుముందు జాండీలో పోయిన లైన్ అంటే తోట చూసారా, బ్రహ్మాండంగా వస్తుంది, ఎటువంటి డౌటే లేదు. వీడియో నచ్చితే సబ్స్క్రైబ్ చేసి లైక్ చేయగండి. తప్పకుండా మన తెలుగు వాళ్ళ గొప్పతనాన్ని 10 మూలలు 4 మూలలు తెలిసేట్టుగా వ్యవసాయం గురించి మనం ఇప్పుడిప్పుడే యంత్రాల మీద ఆధారపడడం నేర్చుకుంటున్నామండి. అంతా మ్యాన్ పవర్ మనకు, మన తెలుగు వాళ్ళకి అంతా రీచ్ అయ్యేట్టుగా, చిన్న ట్రాక్టర్ల గురించి అందరికీ తెలిసేట్టుగా వీడియోని లైక్ చేయగలుగుతారని కోరుకుంటున్నాను. మీరు వీడియో లైక్ చేయడం వల్ల మన యూట్యూబ్ అనేది 10 మందికి ఈ వీడియోని ప్రమోషన్ చేయగలుగుతుంది. అది మన వాళ్ళకి మీరు చేసిన మేలు